އައްސަލާމު ޢަލައިކުމް. ރާއްޖޭގެ އެންމެ ބޮޑު، އެންމެ ވާދަވެރި ފުޓްސަލް މުބާރާތް، ހިއުންޑާއި ގޯލްޑަން ފުޓްސަލް ޗެލެންޖް 2026ގެ ފުރަތަމަ އަތޮޅު ޗެމްޕިއަން ސީނު ހިތަދޫ އަދި އައްޑޫ ސިޓީގެ ހިތަދޫ ޓީމަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މުބާރާތުގެ ފުރަތަމަ އަތޮޅު ފައިނަލް އައްޑޫ ސިޓީ މި ކާމިޔާބު ކުރީ ފައިނަލްގަ މަރަދުއާ ވާދަކޮށް، 5-2ކުން ކުރި ހޯދައިގެން. މެޗުގަ ހިތަދޫގެ ލަނޑުތަކަށް ބަލާއިރުގަ ފާހަގަކުރަން، ކެޕްޓަން ހާޒިމް ފައުޒީ ދެ ގޯލް ކާމިޔާބު ކުރި، އަދި އަޙްމަދު އަމްނު ދެ ގޯލް ކާމިޔާބު ކުރިއިރުގަ އެން ލަނޑުތަކުގަ ވެސް ހާޒިމް ފައުޒީގެ ހިއްސާ ވަރަށް ބޮޑުކަން ފާހަގަކުރަން. މަރަދޫ ޓީމަށް ބަލާއިރުގަ މަރަދޫ އެމީހުންގެ ހަމައެކަނި ލަނޑު ކާމިޔާބު ކުރީ މުޙައްމަދު ޝަހާއު އަލީ. އައްޑޫ ސިޓީގެ އަތޮޅު ޗެމްޕިއަން ކަނޑައެޅިގެން ދިޔައިރުގަ ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ އަދި މުބާރާތުގެ ރަންބޫޓު ހޯދީ ވެސް އަދި މިއަތޮޅުގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް ހިތަދޫ ޓީމްގެ ކެޕްޓަން، ފައިނަލް މެޗުގެ ވެސް މޮޅު ކުޅުންތެރިޔާ ހާޒިމް ފައުޒީ. މެޗުގެ ނަތީޖާ ފަރަގު ފައިނަލް މެޗަކަށް ބަލާއިރުގަ ތަންކޮޅެއް ބޮޑުކޮށް އޮތަސް، ކޯޗް ޝަމްވީލް ގާސިމް ބޮންޑާ ފާހަގަކުރީ މެޗަކީ ނަތީޖާ ބަލާއިރުގަ ފަސޭހަ މެޗެއްކަމަށް ހީވިޔަސް، ހަގީގަތުގަ މެޗު އުނދަގުލޭ، މަރަދޫން ވެސް ވަރަށް ހިތްވަރު ކުރި، ވަރަށް މަސައްކަތުންނޭ މި ތަށި މި ހޯދުނީ. އަސްލު މެޗާ ފަސޭހަ ނޫން ދީ. އެކަމެއް ނަތީޖާ ބެލީމަ އެންމެންނަށް ވެސް ފެނޭނެ ވަރަށް ފަސޭހަ. ލައްކަ ބުރަ މަސައްކަތް ކުޅުންތެރިޔަކު ކޮށްލީ. އޭގެ ނަތީޖާ ކަންނޭ މި ލިބެނީ. އެއްލޭކިޔަސް މެޗާ ފަސޭހަވެގެން ނޫން. ވަރަށް ރަނގަޅަށް ރެޑީވެފަ ޓީމު އޮތީ މިކަމަށް ދޭ. ކުޅުންތެރިން ކެރި މަސައްކަތުގެ ނަތީޖާ މި. އެވެންނަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި. ހަމަ ކޮންމެ ބާކިންނާ ކޮޅަށް ޖެހުނަސް ވަރަށް ރަނގަޅަށް ޓީމަށް މި އޭނެ. ކޮންމެ ބާކިންނާ ކޮޅަށް އަފިރިން ތައްޔާރުވޭނެ، އަފިރިންގެ ބެސްޓު އަފިރިން ދޭނެ. ދެން ނަތީޖާއަކީ ފަހުން އެނގޭނެ އެއްތަ. އަފިރިންގެ ބެސްޓު ދޭށުމަ އިރާދަކުރޭ. ހާޒިމް ފައުޒީ ފާހަގަކުރީ ކުރިއަށް އޮތް ބުރަށް ދާއިރުގަ އަނެއްކާވެސް ހަމަ އަމާޒުތަކެއް ކަނޑައަޅައިގެން ތައްޓާ ހަމަޔަށް ވާސިލުވުމަށްޓަކާ މަސައްކަތް ކުރާނަމޭ. މި ތައްޓަކީ މި ހިތަދޫ ރައްޔިތުންނަށް ހިތަދުއަށް ހޯދާދިން ތައްޓެއްގެ ގޮތުގަ ޓީމުން ފާހަގަކުރި. އަނެއް ހަމަ ޓީމު އެންމެ ކުރި ބުރަ މަސައްކަތް މީގެ ހަމަ ފުރަތަމަ އަލްޙަމްދުލިއްލާހް ކާމިޔާބު. ދެންވަނީ މަތިން އެހެންވީމަ އަޅުގަނޑު ހަމަ އޮންނާނީ މަސައްކަތް ކުރުން ދޯ. އެހެންވީމަ ޓީމު ހުރިހާ ކުޅުންތެރިން ވެސް ހަމަ ބެންޗުން ފަށައިގެން މެނޭޖްމަންޓުން ފަށައިގެން ސަޕޯޓަރުން ފަށައިގެން ކުރި މަސައްކަތް މި. މި ކާމިޔާބީއަކީ ހަމަ ރަށަށް އަހަރުމެން ހައްގު ކާމިޔާބީއެއްކަމަށް މި ބަލަނީ. ޒޯނަށް ދާއިރު ހަމަ މިއަށްވުރެ ވަރުގަދަކޮށް ދާނީ އިރާދަކުރެއްވިއްޔާ. މުބާރާތުގަ މިހާ ހިސާބުން ދެން އަނެއް ފެނިގެންދާނީ ސެމީ ފައިނަލް މެޗްތަކާ އަދި ފައިނަލް މެޗްތައް ކުރިއަށް އޮތް ދުވަސްތަކުގެ ތެރޭގަ އެކި އަތޮޅުތަކުން ކަނޑައެޅިގެން ޗެމްޕިއަން ޓީމް ކަނޑައެޅިގެން ދާނެ. ފުރަތަމަ މިއަހަރުގެ މުބާރާތުގެ ފުރަތަމަ އަތޮޅު ޗެމްޕިއަން ކަނޑައެޅިގެން މިދިޔައީ ހިތަދޫ ޓީމު.